గైస్ ఎవరికైనా జిమ్ నుంచి రాగానే వర్షం ఎక్కువగా పడ్డా కానీ లైట్ చినుకలుగా పడితే కానీ అందరూ వెళ్ళిపోతూ ఉంటారు గైస్. వర్షం గట్టిగా పడుతుంటే వాటర్ చల్లగా ఉంటాయి గైస్. ఒక 5 minutes ఆ వాటర్లో ఉండండి, అంటే తడవండి. అది ఎప్పుడంటే జిమ్ అయిపోయాక వెంటనే కనుక వర్షం పడితే, ఎందుకంటే పైన క్లౌడ్స్ అనేవి చల్లగా ఉంటాయి కదా. సో మనం ఇంకా ఇంటికి వెళ్ళి స్నానం చేసినా చేయకపోయినా అదే మనం తడిసిన వాటర్ అయితే కూల్గా ఉండడం వల్ల కొంచెం మజిల్ సోర్నెస్ అయితే తగ్గుతుంది గైస్. ఇది అబద్ధం అనుకోవచ్చు కానీ ఒకసారి యూట్యూబ్లో ఉండదు మ్యాక్సిమం, నేను కాబట్టి చెప్తున్నా. సో మీరు గూగుల్లో అయితే ట్రై చేయండి. అంటే ఏమని కొడతారంటే కెన్ రెయిన్ వాటర్ కూల్స్ అవర్ బాడీ ఆఫ్టర్ వర్కౌట్ అని కొట్టండి. మీకు అయితే అది నిజమే అని చూపిస్తుంది నేను చెప్పింది, ఎందుకంటే నేను కూడా ఇంతకుముందు చూశాను కాబట్టి. సో ట్రై చేయండి ఒకసారి, బాగుంటుంది.